بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. لإيلاف قريش. ޤުރައިޝް ވަންހާގެ މީހުން އެކުވެރިކުރެއްވި ކަމަށްޓަކައި. إيلافهم رحلة الشتاء والصيف. ފިނި މޫސުމާ ހޫނު މޫސުމުގެ ދަތުރުގަ އެއުރެން އެކުވެރިކުރެއްވި ކަމަށްޓަކައި. فليعبدوا رب هذا البيت. ފަހެ މި ގެފުޅުގެ ވެރި ރަސްކަލާނގެއަށް އެއުރެން އަޅުކަން ކުރާހުށިކަމެ. الذي أطعمهم من جوع وآمنهم من خوف. އެކަލާނގެއީ ބަނޑުހައިހޫނުކަމުގަ ވަނިކޮށް އެއުރެންނަށް ކާން ދެއްވާ، އަދި ބިރުވެރިކަމުގަ ވަނިކޮށް އެއުރެންނަށް އަމާންކަން ދެއްވި ރަސްކަލާނގެ.